เอ ถ้ามันถูกเห็งผมเห็งเต็งแป๊แล้วเนี่ยจะใด อันนั้นเป๋นเรื่องแถมเรื่อง มันมีปัญหาเกิดขึ้น เฮาจะต้องแก้ไขจ้วยกั๋น เมื่อมันแก้ไขจะใดก็ตึงบ่ได้ ก็ก้อยว่ากั๋นต๋ามกำ ธรรมข้อนี้ตี้ว่านี้หมายความว่าเกี่ยวกับเฮา บ่ได้เกี่ยวกับบริษัท บ่ได้เกี่ยวกับคนคุม เปิ้นก็ต้องก๋านของตี้เฮาแป๋งนั้น หื้อมันดีมันงาม จะได้ราคา ได้เงินได้ทอง ได้มาแล้วก็เอามาจ้างเฮาแถม ขอหื้อเป๋นคนใจ๋หนิม ใจ๋เตี้ยง ใจ๋มั่น เพราะฉะนั้นในตางพระพุทธศาสนามีศาสนาเดียว ตี้หื้อทำจิตหื้อเป๋นสมาธิ มันมั่นคงถาวร เหมือนกับเสาเข็มเสาหลัก เมื่อตอกลงไปมันมั่นคงแล้ว ตูตั้งอยู่ตึกกี่จั๊นก็บ่ล่ม ถ้าความบ่มั่นคงเกิดขึ้นนี่ จั๊นเดียวก็ล่ม อันนี้นำมาเสนอเป๋นข้อตี้นึ่ง หื้อปี้น้องตังหลายฟัง จะได้เฮาโทรศัพท์หน้าไมค์กั๋นบ่ได้ จ้างมันเต๊อะเนาะ จ้างมันเต๊อะไปก่อน ถ้ากึ๊ดอย่างนัก ฟังไปเรื่อยๆ บางคนก็ซ้ำว่าดีก่ะตุ๊ลุง เฮาจะได้ยินเรื่องราวต่างๆ ถ้าโทรศัพท์มาจิตใจ๋มันเปลี่ยนไปเหียละ กำตี้ฟังมาฟังมาบ่เข้าใจ๋ไปเหียแล้ว เมาไปฟังคนมาถามตุ๊ลุง อย่างอี้ก็มี จะได้ติดได้ต่อกั๋น หนิมเตี้ยงมั่นคง ข้อตี้สอง คนใจ๋เบา แล้วบ้านเฮาว่าคนหูเบา หูเบา เปิ้นปอบ เปิ้นโยน เปิ้นจุ เปิ้นสุย ไปตางใดก็ไปตางนั้น คนหูเบานี่ไปสังเกตผ่อก็บ่มีความสุขเน่อ มีเงินเอาไปลงทุน โอ้ เปิ้นบอกหื้อลงทุนอันนั้นอันนั้น อนาคตไปหน้ามันจะเป๋นอันนั้น บ่าเยียะ พอลงทุนไปจัดนัก ฟังกำเปิ้น ถอนไปเหีย ไปลงทุนอย่างอื่นเถอะเมาะ อย่างตี้ตุ๊ลุงว่าหาแล้ว คนหูเบา เขาฮ้องว่าปูม้าจูงควาย มีควายตั๋ว สองคนป้อลูก ไอ้เจ้าเปิ้นมาก่ะ เจ้าควายเปิ้นจะมาใส่นา ปูม้าก็จูงควาย หื้อลูกมันตวยก้นควาย โอ้ ไปปะใส่คนนึ่งก็ว่าปูม้าหยังง่าว ตั๋วเป๋นคนจูง หื้อลูกเป๋นคนอยู่ตวยก้น ถ้างูเลี้ยวเกี้ยวก๋อนก็ดี หมาว้อหมาแวงก็ดี สัตว์อื่นมาก็ดี มันจะขวิด มันจะขบลูกตั๋วเก่า บ่ได้หัน เมาเตียวไปตางหน้า ต๋ายไปได้แล้วน่ะ โอ้ เจื้อเปิ้นเต๊อะ เยียะใดก็หื้อลูกจูงก่ะ ตั๋วอยู่ตางหลังก่ะ เปลี่ยน หื้อลูกจูงควายไป ไปได้สักบ้านนึ่ง เปิ้นก็ว่า ปูง่าว ปูม้านี่หยังง่าว ตั๋วเองอยู่ตางหลัง หื้อลูกอยู่ตางหน้า ถ้าควายสะดุ้ง มันจะโล่น จะย่ำใส่ลูก จะขวิดลูก โอ้ อย่างใดก็บ่ดี หูเบาล้ำไป เปลี่ยน ทำไม หื้อลูกมันขึ้นขี่หลังคา หลังควาย แล้วปูม้าเป๋นคนจูง ไป ไปปะใส่คนตังหน้า คนตังหน้าก็ว่า เออ ปู่มานี่มาฮักลูกฮักเต้า ก็ควายสะดุ้งกา ควายถูกผิดตังโก้นกา ควายสะดุ้งก็จะหกขึ้น แล้วลูกอยู่หลังควายก็จะตกลงมาคอหักต๋าย ก็หาวิธีใดแถม หื้อลูกมันจูงปู่มาเป๋นคนขี่ ไปปะใส่คนก็ว่าอย่างเดียวกั๋นนะ ว่าง่าว คนใหญ่ไปขี่ควายสบายหื้อลูกจูง เก๋ลูกเก๋เต้า ถ้าควายมันสะดุ้งก็จะย่ำลูกตั๋วเก่า เออ เนี่ยจะใดนี่ เปลี่ยนไปเรื่อยๆ เอาอย่างอี้ก็แล้วกั๋น สองคนป้อลูกปากั๋นเต็กควายนอน เอาเจื้อกมัดแข้งควายสองตั๋ว ควายตั๋วนั้น แล้วเอาไม้กานสอดปากั๋นหาม ควายมันไปหื้อมัดแข้งได้ง่าย ดิ้นหลุดลัด ไส้ขวิดตึงป้อตึงลูกต๋ายไปเนี่ย เกิดจากอะหยัง เกิดจากคนใจ๋เบา คนหูเบา ต้องมีใจ๋หนักแน่นเหียก่อน มีเหตุมีผลเหียก่อน เปิ้นถูกฉ้อถูกโกงกับอะหยัง กับหมู่นี้ตังนั้น เปิ้นตกทองกั๋นต๋ามก๋างกาด หน้าตี้มันจะหมดสมัยไปแล้ว คนมันหลวกขึ้นมาแล้ว ฉลาดขึ้นมาแล้ว บางคนยังโดนอยู่ หื้อเปิ้นฉ้อเปิ้นโกง วิธีโกงก็หนังสือพิมพ์ก็เกยลง แต่งทำเป๋นผู้ดีเหีย ก๋ำเนี่ย กล่องใส่สายสร้อยสายคอเนี่ย หันคนใส่สายสร้อยสายคอปอฮ้ายปอดีก็ตกทองละ ทำทีเป๋นตก คนตี้ใส่สายสร้อยสายคอ มอกปอฮ้ายปอดีหันเขาใส่ก้มลงเก็บ ลักเปิดผ่อเป๋นทอง ใจ๋มากปากดี ยังบ่ตันเก็บไปใส่ถุงเสื้อ มีแถมคนบอกว่า เออ ตะกี้ข้าก็หันเน่อ ทองตี้ปี้เก็บตะกี้นะ ข้าขอแบ่ง ถ้าบ่แบ่งจะบอกหื้อเจ้าของมัน หูเบา ปากั๋นจะเอาไปขาย ไปละร้านทอง เออ ยังบ่ตันเถิงร้านทองเตื้อ คนตี้หันตวยมุลุนบอกว่า เอาอย่างอี้ปี้ หื้อปี้เอาไปขายเต๊อะ แล้วเฮาเอาไปเอามาแบ่งกั๋น ได้สตางค์เต้าใดก็เอามาแบ่งกั๋น ในฐานะตี้ปี้เป๋นคนเก็บได้ ข้าเป๋นคนหัน เออ จะเอาทองไปขายตี้เก็บได้ เอาอย่างอี้กว่าปี้ เฮาบ่ฮู้จักกั๋น บ่เกยกั๋นมาก่อน เปื้อความมั่นใจ๋ ปี้ดึงเอาสายคอในของปี้มาเป๋นการันตีเหียก่อน ข้าจะก๋ำไว้นี่ ถ้าปี้มาแล้วข้าจะคืนนี่ คันนางถอดหื้อเปิ้นแต๊ หื้อเปิ้นก๋ำไว้ เอาทองเส้นนั้นไปขาย ปรากฏว่า ทองตี้เก็บได้นั้นเป๋นทองเก๊ เนี่ย ตกทอง ตกทอง หมู่ตี้ฮู้ก็ฮู้แล้วเน่อ หมู่ตี้บ่ฮู้ ตุ๊ลุงจะนำมาเสนอ หื้อได้เกียมเนื้อเกียมตั๋วไว้ ฟังไปเต๊อะ มันตึงได้ผลได้ประโยชน์ เพราะคนหูเบา เอาไปขายบ่ได้สักกำ เป๋นทองเก๊ ปิ๊กมาหาสายคอตั๋วเก่าตี้เอาหื้อเปิ้นก๋ำไว้ อันตรธานไปเหียหมด ตึงคอ ตึงคน ตึงสายคอ เพราะหูเบาล้ำไป บ่ฮู้จักมักคุ้นกั๋น เกยกั๋นล้ำไป โอ้ ต๋อนเมื่อตุ๊ลุงหนุ่มๆ ตุ๊ลุงก็โดนเหมือนกั๋น แต่ว่าเฮาคิดว่าก็หูเบา มาตวยกั๋นสามคน ออก 5 โมงป๋าย เกือบ 6 โมงละ ว่ามาจากต่างจังหวัด แล้วจะไปธุระก๋านงานอย่างนึ่ง แม่ญิงไปตวยบ่ได้ จะขอฝากตี้เป๋นแม่ญิงนะ ไว้หื้อกับหลวงป้อไว้วัด กับผมเขาสองคนจะไปปฏิบัติงานอัยก๋าน พอเสร็จแล้วจะมาปิ๊กมาเอาแม่ญิงคนนี้ เอ๊ะ เฮาก็ว่าอันนี้ท่ามันบ่ดีแล้วลูนี่ มาตวยกั๋นแล้วเอาแม่ญิงมาฝากไว้วัด ยังบ่เอาไปตวยกั๋น แล้วเฮากับมันก็บ่ใจ้ฮู้จักมักคุ้นกั๋นสักอย่าง เฮาก็ใจ๋อ่อนตวยฮับฝากไว้ ค่ำมาหน้อยก็บ่หันปิ๊กมา เลยฮ้องโยมมา ปอดี ปอดีปี้สาวของตุ๊ลุงนี่อยู่หน้าวัดหั้นปอดี ก็เลยบอกว่าเอาแม่ออกคนนี้ไปฝากนอนไว้กับบ้านกั๋นไป แม่ญิงนี่จะเอามานอนวัดนอนวามันเหมาะสมเนี่ย มันก็ปิ๊ก โอ้ ป้อจายนั่นน่ะ กว่าปิ๊กมาปอเมื่อเจ๊าก็ แหมคืนนึ่งปิ๊กมา มาถามหาแม่ญิง ตุ๊ลุงก็บอกว่า มีบ้านปู๊น เอาไปฝากไว้นอนในบ้านปู๊น โอ้ ปลอดภัยด้วยประการทั้งปวง ปลอดภัยเลย ถ้าเฮาหูเบา เฮาอาจจะบ่เยียะหยังแต๊ แม่ญิงมายั่วมายวนเหียก่อน มันจะอาจอดบ่ได้ก็มี เพราะก๋ามคุณมันแรงกว่าหยังตึงหมด พอฆ่ากั๋นเป๋นหมู่เป๋นหมู่ก็ก๋ามคุณเนี่ย หูเบาเอาง่ายเกินนำไป อันนี้ก็เป๋นเหตุบ่หื้อมีความสุข คนหูเบาน่ะ อย่างปู๋มากับลูกมันน่ะ จูงควายน่ะ หูเบา ใจ๋เบา ใจ๋นายเปียงนุ่นงิ้ว พญาพรหมมาเกี่ยนข้าว เยาะเย้ยนางจม เมียเปิ้นตั๋วแม่เปิ้นไปมีจู๊คนอื่น นายหันปี้จ๋นเป๋นคนขี้ริ้ว เตรียมแผ่นผ้าเงินทอง ว่าใจ๋แม่ญิงนี่เบาเหมือนนุ่นเหมือนงิ้ว ใผมาปอบมาโยนก็ไปหาคนนั้น ว่าปี้เนี่ยเป๋นคนตุ๊กข์ยากอับจ๋น บ่สามารถตี้จะเลี้ยงนางได้ต่อไปได้ มาหาปี้เต๊อะ คนอื่นเอาไปคว้า เพราะว่าแม่ญิงนี่เป๋นคนใจ๋เบา เอาง่าย จึงจั้งได้ยินบ่อยๆ ลอ เปื้อเอาความเจ็บ เอาความตุ๊กข์ความยากนะ ผัวบ่ดีสะปะสะปืน ตึงกิ๋นเหล้ากิ๋นยาเล่นก๋านพนัน คนเฮานี่เมื่อเกิดความตุ๊กข์นักเข้านักเข้าก็บ่ฮู้จะเยียะใด เอาไประบายหื้อเปิ้น ปี้น้องสิบสาวจาวบ้านฟัง ตุ๊กข์ยากอย่างอั้นอย่างอี้กับป้อจายคนนี้ บางคนนี่เกินไป โอ้ ความเป๋นกู กูจะละละลง สุยเปิ้นละเปิ้นขว้างกั๋น เอาเข้าเอาเข้าละกั๋นแต๊ ลูกมีสองสามคนไปอยู่กับใผ ไปอยู่กับป้อ ป้อก็เอาแม่ใหม่ แล้วก็แม่น้าแม่ใหม่ก็บ่ชอบลูกติดผัว ด่าตึงวัน แจ้งตึงวัน เดือดตึงวัน ไปอยู่กับแม่ แม่ก็เอาผัวใหม่ ป้อน้า ป้อใหม่ก็ชอบลูกติดเมียแต๊เมาะ ปาหื้อเปิ้นแตกแยกกั๋นสะปะสะปืน เพราะคนหูเบา คนใจ๋เบานั่นเอง ในศาสนานี่ไปเจื้อจะไปโล่งไปหลงง่ายๆ มีพระพุทธเจ้าเป๋นตั๋วอย่าง ถ้าไปเจื้อลูกสาวพญามาร ถ้าไปเจื้อพญามารเหียแล้ว ป่านนี้หมู่เฮาก็ลอยแพแล้ว บ่มีโอกาสได้อาบน้ำฟังธรรมกำสั่งสอนตี้ถูกต้องในตางพระพุทธศาสนา ตุ๊ลุงเกยเล่าหื้อฟังกาว่าจาใดบ่ฮู้เน่อ พระโพธิสัตว์นี่เป๋นป้อก๊า นำเอาเกวียนตึง 500 ลำ ไปก๊าต่างแดน หนตางตี้ไปนั้น มันทุรกันดาร บางตี้ก็มีน้ำ บางตี้ก็บ่มีน้ำ บางทีบุบุ่นไปหาพวกผีดิบผียักษ์ เกิดกิ๋นคน ป้อก๊าต่างๆ ไปหูเบา ไปหลงเจื้อผียักษ์ผีเยน ปากั๋นไปต๋ายหื้อหมด แต่ต๋อนนั้นมีพระโพธิสัตว์ต๋นนึ่ง เปิ้นใจ๋นิ่มใจ๋เตี้ยงใจ๋มั่น พินิจพิจารณาเหียก่อน เรื่องตี้หมู่ตี้หูเบาใจ๋เบานั้นไปต๋ายเพราะอะหยัง เพราะว่าในป่าตี้จะผ่านไปข้างหน้านั้น มันกั๋นดาร ก็ตึงฮู้เกยกั๋นฮู้อยู่ บ่มีน้ำกิ๋น แล้วหมู่ยักษ์หมู่เยนหมู่อันนั้นแถลงเปศ เป๋นป้อก๊า ว่าไปก๊าตางเมืองปู๊นมาแล้ว เอาน้ำ เอารถ เอางัว เอาควาย ผลิว่าเป๋นน้ำฝนตกลงมาตางหน้า แล้วผ่านเตียวสวนตางกั๋นมา ป้อก๊าตี้หูเบาก็นึกว่าตางหน้ามีน้ำปะเลอะปะเต๋อ เพราะป้อก๊าตี้เป๋นยักษ์เป๋นเยนบ่ฮู้เรื่อง ผ่านมาเปียะปอกประตู๋เสี้ยง แตนตี้จะตักน้ำกักตุนไว้ผ่านป่าตี้มันกั๋นดาร บ่ตักละ เอาไปไว้กิ๋นตางหน้าเต๊อะ เพราะมีป้อก๊าผ่านมานี่เปียะปอนประตู๋เสี้ยง มีฝนตกตางหน้า เนี่ยอย่างเงี้ย ไปบ่เถิงบ้านเปิ้นเมืองเปิ้นสักกำ ไปกั้นไปหยาดน้ำ เถิงงัวควาย เถิงคนก็ เถิงงัวเถิงคนก็ต๋าย หมู่ยักษ์หมู่เยนก็ดูต่างกิ๋น มาตัดใส่หัวหน้าตี้เป๋นโพธิสัตว์ ก็เนี่ยอย่างเก่านั้นน่ะ ทำเต๋มประก๋ายมาว่ามีฝนตกตางหน้า โพธิสัตว์มีความกึ๊ดว่า เออ กำบ่าเก่าว่า อุ่นใจ๋กิ๋นน้ำห้วยหน้า น้ำฟ้าบ่ไหลลงฮอม อันนี้มันบ่แน่ อาจจะตกน้อยเดียวก็ได้ หรือบ่ตกก็ได้ หรือคนตี้ทำทีเปียะปอนประตู๋เสี้ยง อาจจะเป๋นผียักษ์ผีเยนกิ๋นคนก็ได้ มาแถลง อย่างเงี้ยอย่างอั้น พอเดินตางมาเถิงต้าน้ำ ปากั๋นตักน้ำเข้าใส่กุ่งใส่ไห เดินตางต่อไป หมู่ยักษ์หมู่เยนบ่สามารถตี้จะกิ๋นพระโพธิสัตว์และเสนาตังหลายได้ หมู่ป้อก๊าตังหลายได้ เดินตางด้วยความปลอดภัย ตี้นำมาเสนอกับปี้น้องตังหลายนี้ ฟังเต๊อะ ฟังก๋านโฆษณาเต๊อะ เป๋นห่วงปี้น้องตังหลาย บริษัทเป๋นห่วงต้าน ในสุขภาพของต้าน เฮาเป๋นอะหยัง มันมาห่วงเฮา ถ้าต้านต๋ายไปแล้ว ต้านจะได้เงิน 2 ล้านเนี่ย ลองกึ๊ดใจ๋ผ่อดีๆ คนหูเบานี่เอาแต๊นะ ก็ต๋ายไปแล้วได้เงิน 2 ล้าน เฮาจะเอามาเยียะหยัง ต๋ายไปแล้วบ่ได้ใจ๊สักบาท จะอุ่นใจ๋ไว้หื้อลูกหื้อเต้าตังหลัง อันนั้นเอาไปฝากเหียบ่ดี ดอกเบี้ยก็มี ธนาคารของรัฐบาลตึงมี มันมั่นคงกว่าตี้จะเอาไปเยียะอันนั้นอันนี้ ต๋ายไปแล้วเงินอยู่ธนาคารหั้นอยู่ ลูกก็ไปเบิกเอาคนเดียว อันนี้เอาไปทำอันนั้นทำอันนี้ ต้านต๋ายไปแล้วต้านจะได้ 500,000 ต้านต๋ายไปแล้วต้านจะได้ 800,000 ได้ล้าน ฟังถี่ๆ ดู บางคนไปหลงเจื้อ ไปล้มละลายเหียปะตุปะเตี้ยง แชร์อย่างต่างๆ ล้มละลายกั๋นจะนัก หมดลูกหมดลูนมาก็ขาดทุนปูดตืนกั๋น ไห้กั๋น วุ่นวะวุ่นวาย เสียอกเสียใจ๋ เครียดกั๋น เป๋นจอมเตราะเตราะด้อยไปก็มี เปิ้นบ่หื้อเงินสักบาท เฮาก็เอาอยู่ เพราะวันพูกยังมีจีวิตอยู่ เฮาเอาอยู่ เปิ้นจะหื้อเงินล้าน วันพูกหื้อเฮาต๋าย เฮาบ่เอาหรอก จีวิตเป๋นของหายาก เงินทองอยู่ตี้ยาก ฮากไม้อยู่ตี้แข็ง มันบ่เป๋นปี้เป๋นน้องใผ เปิ้นประกาศเปื้อโฆษณาขายยูกขายยา ขายอันนั้นอันนี้ เป๋นห่วงสุขภาพของต้าน เฮาเป๋นป้อเขาก็ว่าจะใด เขาเป๋นห่วงเฮา เนี่ย แล้วก็บ่มีความสุข คนจะนี้ ถ้าไปโดนโกงโดนฉ้อมาก็เดือดร้อนวุ่นวายละ หน้านี้ขอระวังเน่อ ตุ๊เจ้าหัววัดต่างๆ กฐินนะ กฐินนะ มาติดต่อจะตอดกฐินอย่างอั้นอย่างอี้นะ หื้อระวังไว้เน่อ คนตี้บ่คุ้นบ่เกยกั๋นจะไปสวามปามนะ หดมือไปหลายรายละ ทำทีจะมาตอดกฐินหื้อ เงินตี้จะเอาไปพิมพ์ซองก็บ่มี หยังก็บ่มี บ่ใก้บ่ไก๋เนี่ย ใต้วัดตี้ตุ๊ลุงอยู่เนี่ย โอ้ ขึ้นปี๋ พรุ่งนี้เป็นวันพระ ขอเชิญลดละอบายมุข ทำจิตใจให้สงบ สะอาด ปราศจากสิ่งเศร้าหมองทั้งปวง เข้าวัดฟังธรรม แล้วไหว้พระสวดมนต์ตามสมควร